พากันรักษาสติเจ้าของให้ดีๆ เด้อ คือพวกเฮาที่บ่มีหน้าที่นี่ บ่ได้มาถวายอาหารถาดพาข้าวมื้อนี้ บ่ได้เลี้ยงพาข้าว บ่ได้หยัง ต่างคนต่างเอาสติไว้กับลมหายใจเจ้าของ ก้มหน้าตุสุอยู่โลด เบิ่งเจ้าของอยู่หั่นแหละ บ่แม่นแงกเบิ่งผู้นั้น แงกเบิ่งผู้นี้เด้ บ่แม่นเลิกลัก เลิกลัก เหลียวเบิ่งอันนั้น เหลียวเบิ่งอันนี้ และเป็นการฝึกตัวเอง รักษาสติ บ่ให้ถามเบิ่งว่าผู้ใดนอนั่น ผู้ใดนอนี่ ผู้นั้นมาแต่ทางใด ผู้นี้มาทางใด คือมันคิดออกทางนอกเบิดล่ะนั่น มันบ่ได้รักษาตัวเองนั่นน่ะ แล้วจั่งว่าถ้าเฮาบ่มีหน้าที่ในนี้ บ่ได้ถวายพาข้าว บ่ได้เลี้ยงพาข้าวจั่งซี้ พยายามอยู่กับลมหายใจเจ้าของให้ดี ม่วน บาดนี้ม่วนภิกษุสามเณรเฮาคือกัน เบิดมื้อเบิดเว็นนี่เฮ็ดหยังนะ เบิดมื้อเบิดเว็นเฮ็ดหยัง ส่วนหลวงพ่อนี่อยู่ ถ้าบ่เว้ากับคน ก็อ่านหนังสือ ฟังธรรมะ ถ้ามันอยู่ซื่อๆ จั่งซี้ มันอยู่บ่เป็น ที่จริงมันอยู่บ่เป็นดอก ถ้าบ่เว้ากับคน แขกที่ไปที่มาปุ๊บนี่ก็ ขนาดเว้ากับคนมันก็ยังว่างๆ ว่างๆ ของมันเด้ ความคิดนั่นใช้เป็นธรรมดา เวลาคุยกับผู้นั้นคุยกับผู้นี้ แต่ว่าบ่ไหลไปตามความคิด เว้าเฉพาะประสบกันนี่ ประสบเหตุกันนี่แหม ผู้นี้ถามเฮาตอบ ผู้นี้ถามเฮาตอบ ส่ำนี้หนึ่งเด้ บ่ต่อเด้ มันว่าง มันต้องเป็นแบบนั้นนะ สำหรับหมู่อันภิกษุสามเณรเฮานี่เฮ็ดหยัง คุยกันบ่ หรือคุยเรื่องใด ถ้าคุยธรรมะบ่เป็นหยัง สนทนาธรรมตามการเป็นมงคลอันสูงสุด บ่เป็นหยัง ถ้าคุยเรื่องโลกๆ บ้านๆ คือชาวบ้านนั่นแหละ เวลาคุยเรื่องโลกๆ บ้านๆ ความคิดมันก็ไปหานำญาติ หานำหมู่พวก หานำเงิน หานำรวย คุยเรื่องบ้านๆ หานำเศรษฐกิจ จั่งว่าให้เฮาเร่งตัวเองโลด ถ้าเข้าไปในห้องปั๊บนี่อยู่นั่น อ่านหนังสือโลด นั่นแหละการปฏิบัติธรรมก็ได้ อ่านหนังสือ แต่ก็อ่านหนังสือนี่เน้นย้ำให้เด้อ ทรงฌานอ่านเด้อ แบบต้องอยู่ในระดับขั้นสองให้ได้ คืออาการปีติเกิด จิตนั่นอยู่ในคำอ่านหนังสือนั่นแหละ เนี่ย ความคิดเฮาอยู่ในตัวอ่านหนังสือ อ่านไป ตัวนี้ก็ขึ้นอยู่เป็นปกติ ให้มันได้ปกติแบบนั้น เฮ็ดอยู่จั่งซั้นแหละ แล้วก็ต้องจับจุดอุณาโลมหรือทรงฌานให้ได้ตลอด จึงบอกว่าอันเบิดมื้อเบิดเว็นเฮาเฮ็ดหยัง เฮ็ดหยังอยู่ นะ จั่งว่าเพิ่นว่าจั่งเฮา เวลาเฮาไปบิณฑบาตก็คือกัน อย่างน้อยต้องได้สอง จักว่าล่ะ ลมหายใจบ่จับ แต่ว่าอยู่สายตาเฮาอยู่ปัจจุบัน สายตาเฮาอยู่นำทาง ความคิดเฮาบ่คิดหาบุคคลสัตว์สิ่งของ สายตานี่อยู่กับทาง คนใส่บาตรก็เล็งเข้าไปในบาตรเฮาเองนี่แหละ นี่เบิ่งนี่ อย่าแลบ อย่าแม่นสายตาไป อย่าเหลือบออกไปหาเบิ่งผู้นั้นผู้นี้ นี่เบิ่ง เนี่ย นี่รักษาสติ จักว่า บ่ให้มันไปคิดถึงสิ่งอื่น เวลาเขามาทานมา เวลาเขาอธิษฐาน ส่งบุญอุทิศบุญจั่งซี้ อย่ามันมาตกค้างในเจ้าของเด้ เจ้าของกำลังขุ่นมัว กำลังหม่นหมอง กังวลอยู่น่ะ มันค้างเจ้าของเด้อ เป็นหนี้ นั่นแหละ พุทธเจ้าเพิ่นก็บอกไว้อยู่เด้อ อย่างน้อยๆ เฮาก็ต้องเป็น คือมีความพยายามที่จะปฏิบัติให้ถึงซึ่งพระนิพพานอีกอยู่ นี่ แล้วก็เป็นผู้ทรงฌานอยู่ การทรงฌานน่ะคือการข่มนิวรณ์ทั้งห้าได้แล้วล่ะ แม้นว่าแค่ปฐมฌานหรือทุติยฌานก็ซ่าง มันข่มไว้แล้ว มันสิบ่ค้างนำเฮา มันสิไหลไปเลย ถ้ามันเขาอุทิศบุญก็ดี นั่นแหละ จั่งว่าให้พยายาม อย่าฉันสบาตร อย่าไปอันที่เพิ่นว่า อย่าฉันบิณฑบาตของชาวแว่นแคว้น ชาวบ้าน ด้วยความเป็นหนี้ บ่เป็นหนี้ก็แล้วกัน ถ้าเฮาเฮ็ดจั่งซี้ได้ จักบ่ มันบ่ได้มีกิเลสเพียงดำเนินที่นั่นน่ะ มันเรียบไปเบิด ข้ามนิวรณ์ตัวเดียวมันก็พ้นไปแล้วเด้ อันตัวนั้นน่ะ กามฉันทะตัวเดียวนี่กินเรียบแล้ว ถีนมิทธะบ่มีดอก วิจิกิจฉาก็บ่มี ปฏิฆะก็บ่มี เนี่ย นั่นแหละ ที่ลังเลสงสัยนั่นนั่นนี่นี่ มันก็บ่มี เพราะว่าเฮาทรงอยู่นี่ เลยเอิ้นว่าเอกัคคตาจิต เอกัคคตารมณ์ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา ถึงแม้นว่ามันสิเป็นอุเบกขาเวทนาก็ช่าง มันบ่ซ้ายบ่ขวา มันบ่เหนี่ยวบ่รั้งดึงสิ่งใด เวลาเขาเจ้าใส่บาตร เขาเจ้าอุทิศบุญหาผู้นั้นผู้นั้น มันไปเลยเด้ มันบ่ได้ค้างนำเฮาเด้ นั่นแหละ มันเป็นจั่งซั้น จึงบอกว่าจะไปกินอาหารของชาวบ้านด้วยความเป็นหนี้ สั่งสมไว้ในตัวเองนั่นแหละ การที่เฮาอยู่กับลมหายใจ การที่เฮาทรงฌาน มันเฮ็ดให้ลืม รู้จักบ่ล่ะ ลืมอดีต ลืมสัญญา ลืมความทรงจำเก่าๆ ได้ ลืมกับละคืออันเดียวกันเด้อ ถ้ามันบ่คิดถึงแล้วมันก็เป็นอันว่าละ นั่นแหละ ฝึกตัวเองอยู่จั่งซี้ตลอดเด้ เข้ามาอยู่ผู้เดียว อ่านหนังสือธรรมะมั่ง ฟังธรรมะมั่ง ฟังเบิดทุกอันเด้อันนี้ ผู้ใดเทศน์แสดงธรรมะก็ฟังไปนำ จนหลับไปก็มี จิตมันนั่งฟังเอาเองดอก มันฟังเอาเองของมันเองดอก เป็นปกติแล้ว แหละ อ่านเพื่อหยัง ในความ เฮาก็อ่านมาเท่าใดรอบแล้วล่ะ แต่ในความทรงจำ เวลาเอามาบอกมากล่าวบอกสอน เฮาก็ต้องอ้างอิงหลักฐานพยาน อ้างอิงหลักฐานพยานด้วยพระไตรปิฎกจั่งซี้ บ่แม่นเว้าลอยๆ เด้ บ่เคยเว้าเล่นเล่นๆ เว้าเล่นๆ เว้าลอยๆ บ่มีจักเทื่อเด้ ยก สมัยนั้นเพิ่นประทับอยู่หั่น ประทับอยู่นี่ มีผู้นั้นมีผู้นี้ บทนั้นเทศน์กับผู้นั้นผู้นั้นไปหั่นเด้ มันจื่อชื่อเพิ่นบ่ได้ มันหลาย ก็เลยต้องอ่านไปนำ โอ้ พระอันนี้ชื่อว่าจั่งซี้ บางทีเฮาเทศน์ พระวักกะริ กับพระกิมพิระจั่งซี้ สับสนชื่อกันก็มี นั่นแหละ เลยต้องอ่าน นั่นแหละ เลยต้องอ่าน ชื่อเพิ่นคือกันก็มี เพื่อความทรงจำเจ้าของ เพื่อความบ่ผิด เทศน์ผิดนี่บ่แม่นของธรรมดาเด้อ มันสิได้กลับไปแก้ใหม่เด้ แสดงธรรมผิดนั่นน่ะ ฉะนั้นเฮาต้องการความแม่นยำนะ บ่ผิดบ่พลาด แต่ว่าหมู่ภิกษุสามเณรเฮ็ดหยังอยู่ มันบ่ได้มีกิจการงานดอกเด้ นานๆ เฮาจึงมีทีหนึ่งดอก อันรวมกัน มันบ่แล้ว นานๆ จึงมีทีหนึ่ง เร่งตัวเองโลด อยู่ในตัวเองนั่นแหละ มันก็เฮ็ดให้ลืมเรื่องราวเก่าๆ ในอดีตเจ้าของเอง ลืมกับละอันเดียวกันนั่นแหละ ถ้าไม่เห็นต่อหน้าในปัจจุบันปุ๊บ มันก็จั่งพ้อว่า อ๋อ ผู้นั้น ผู้นี้ เนี่ย แล้วก็คุยกัน มีธุระปะปังหยังก็คุยกัน คุยแล้วก็แล้วไป กลับเข้าลมปั๊บโลด เพราะว่าคนมาเนี่ย เฮาลืมเบิด ผู้นั้นผู้นี้ลืมเบิด นะ ตอนที่เฮาอยู่กับลม อยู่ในทรงฌานของเฮาเอง ลืมเบิดล่ะ ถ้าเขามาปุ๊บนี่ จั่งฮู้จักว่า อ๋อ ผู้นั้น ชื่อว่าจั่งซั้นจั่งซี้ ฮู้จัก แล้วก็คุยกันไว้ซื่อๆ เพราะถ้าเขาหนีปั๊บ เฮาก็เข้าลมเฮา จั่งซี้นะ นี่ยกตัวอย่างว่าเฮ็ดแบบนี้ คนมาทางใดก็ซ่าง มันจำเขาก็บ่ได้ เห็นบ่ นี่วิธีฝึกหัด เป็นจั่งซั้น แต่ถ้ามาเห็นหน้าในปัจจุบันปุ๊บ อ๋อ ผู้นี้ อีนี่ บักนี่ เนี่ย ผู้นั้นผู้นี้ ลุงป้าอาผู้นั้นผู้นี้ เนี่ย ตอนเขาไปแล้วก็หายเงียบ ลืมเลย เข้าใจบ่นี่ อันแหละ อันใดที่เฮาบ่ไปคิดถึงอะนะ สิเอาทุกข์มาจากไส สิเอาความปรุงแต่งมาจากไส ลองคิดถึงบ้านเดี๋ยวนี้แม้ไผก็ดี โอ้ย อันนั้น โอ้ย อันนี้ทันทีขึ้นมาแล้วแหละ นั่นแหละ แต่คิดถึงปั๊บ ดึงขึ้นมาปั๊บ มันไคอยู่ บางอย่างบ่คิดถึงมันผุดขึ้นมาเองก็มี แต่ว่าบ่ปรุงแต่งต่อ สำหรับคนที่ฝึกหัดจนชินดีแล้ว แม่นผุดบ่ผุดก็ซ่าง มันก็แค่เห็นแค่รู้ซื่อๆ เด้ อิหยังก็ดี แล้ววิธีฝึกตัวเองเด้อ หมู่พระสงฆ์สามเณรมื้อนี้ อยู่ในท่องจำหนังสือนั่นแหละ สวดอันนั้นอันนี้ได้หรือยัง มันสิได้ใช้อยู่เด้ นั่นแหละ สวดบทนั้นบทนี้ทันได้ไว้ก็ทรงจำอยู่หั่นน่ะ การกระทำบ่อยๆ ทำให้มาก ทำให้ชิน เอิ้นว่าฌานคือกันนั่นแหละ นึกถึงบทนั้น นึกถึงบทนี้ จนเกิดความเคยชิน เลยเอิ้นว่าเพ่งอยู่ในอารมณ์เดียว อารมณ์นี้คืออารมณ์อันเป็นกุศล นั่นแหละ อ่านหนังสือไปมั่ง ท่องจำบทนั้นบทนี้ มันลืม ท่องจำ เฮาสวดซุมื้อ เฮายังลืมเนาะ หาลางมื้อก็ยังเอาหนังสือมาเปิดเบิ่ง มันลืม นั่นแหละ อันนี้นะ บัดนี้วิธีฝึกการให้ลืมสิ่งต่างๆ น่ะ เอิ้นว่าดับสัญญาก็แม่นเด้อ ละสัญญาอารมณ์ความรู้สึกเก่าๆ ที่มันเคยมี มีความบ่พอใจกับความพอใจกับบุคคลที่เฮามีความเกี่ยวข้อง ที่มีความเกี่ยวข้องในฐานะเป็นพ่อเป็นแม่ เป็นญาติพี่น้องลุงป้าอาอาว ปู่ย่าตายายก็ช่าง นั่นแหละ เฮ็ดให้มันลืมโลด มันก็บ่คิดถึงแล้ว ความกังวลมันก็บ่เกิด เพราะว่าเฮาบ่ได้ไปนึก บ่ได้ไปนึก บ่ได้ไปตรึก บ่ได้ไปตรอง บ่ได้ไปคิดพิจารณาวิจัยวิจารณ์วิเคราะห์ มันก็เฮ็ดให้ลืมไป จิตก็เป็นหนึ่ง เป็นหนึ่ง เป็นหนึ่ง จนเกิดความเคยชินก็ เกิดหยังขึ้นมันบ่คิดถึงไผดอก มันสิคิดถึงลมปั๊บโลด สมมุติว่าสิเกิดอุบัติเหตุ รถแล่นปู๊ดไปนี่ เวลาคับขันจั่งซั้น มันปั๊บเข้าเอาเองของมันดอก สติมันดึงเข้าลมของมันเอง ปั๊บโลด จะตายก็ตายไปเลยโลด ง่ายๆ หนึ่งเด้ บ่ได้ยากเด้ นั่นแหละ มันจั่งบ่ได้ไป ถ้าเฮาคิดถึงผู้ใดก็ช่าง เหมือนกันกับเฮาอยู่กับเขาผู้นั้นเด้อ เนี่ย เฮาไปคิดถึงปั๊บ ในการคิดถึงเป็นจิตเจตนาแล้ว นั่น จิตมีที่ตั้ง ไปตั้งอยู่กับผู้นั้นแล้ว สมมุติว่าหามันตาย มันไปหาผู้นั้นซะก่อน แต่ว่าอารมณ์ต่างหากล่ะ สิเป็นตัวพาไปสู่ภพ พอใจกับไม่พอใจนี่ จั่งว่าพยายามเน้นย้ำ มันเป็นเรื่องที่ทำง่ายๆ ที่พวกเฮาอย่ามองข้าม เข้าใจบ่ อย่ามองข้ามเด้ เรื่องจั่งซี้ พยายามอยู่กับตัวเอง ตัวเองคือลมนั่นแหละ อยู่กับลมหายใจเข้าออก อยู่กับอุณาโลมมั่ง ลมมั่ง ลมมีมั่ง บ่มีมั่ง ช่างมัน แต่ว่าคือตัวมัน ตัวความรู้สึก รู้สึกตัวทั่วพร้อมนี่ ให้มันอยู่ตัวนี้ ย่างไปนี่ จับลมบ่ได้ หรือคนที่ชินแล้วบ่แม่นจับลมบ่ได้ มันก็เป็นปกติของมันเอง จั่งซี้ บัดนี้ สมมุติว่ามันทรงที่สาม บัดนี้ จั่งซี้ จิตเบากายเบา โล่งโปร่งไปเบิด นั่นแหละ หาทุกข์หาหยังบ่ได้ล่ะ เป็นโล่งๆ เป็นโปร่งๆ เบาสบาย จิตเบากายเบา ทำงานก็บ่เหน็ดบ่เหนื่อยเด้ เพราะว่าจิตเฮาบ่ได้ทำงานนำมัน ความคิดของเฮานี่ อารมณ์ของเฮานี่ บ่ได้ไปทำงานนำกาย มันเลยบ่เมื่อย เฮ็ดไป งานนี่เฮ็ดเพื่อเลี้ยงกายเด้ อาชีพหรืองานนี่เฮ็ดเป็นเลี้ยงกาย ส่วนใจเฮาก็ต้องเอาธรรมะ เอาลมหายใจนี่แหละ มาเป็นเครื่องอยู่ เป็นเครื่องเลี้ยงใจ จั่งซี้ มันกายกับใจมันคนละส่วนกันอยู่แล้วแหละ เนี่ย เพิ่นว่าพยายามอยู่กับตัวเอง พวกแม่ชีก็คือกัน เบิ่งนั่นแหละ อย่าไปดีดา ดีดา วิดวาดอิหยังกับเขา หีเขี้ยวบ่ได้เด้ สิบอกให้ มันยังมีอยู่เด้ อยู่เนี่ย มันบ่ได้เกี่ยวกับร่างกายเฒ่าอายุมากเด้พวกนี้ มันอยู่นำตัวใจพี้เด้ ตัวคิดพี้เด้ เด้อ พยายามอยู่กับตัวเองให้มาก พยายามอย่าไปคิดถึงไผเถาะ แม่นสิห่วงสิฮักเพียงใดก็ช่าง แต่แม่นกอดกันอยู่ซุมื้อ มันก็ตายคือเก่านั่นแหละ เนี่ย นั่นแหละ ต้องพยายามลืม วิธีลืมก็บอกแล้วตัว วิธีลืม วิธีลืมก็อยู่ในลมนี่แหละ ลืมสัญญา ดับสัญญา นั่นแหละ เฮ็ดดูเข้า ดูเข้า คำว่าลืม ลืมให้จนเกิดความเคยชินลักษณะนี้เนี่ย มันบ่ปรุงแต่ง เฮ็ดให้เกิดความรู้สึกในความเป็นห่วงอาลัย ในความเกลียดและความชัง พอใจกับไม่พอใจ ที่ภพมันดับแล้วตอนนั้น จักว่าล่ะ ความจริงมันบ่แม่นว่าลืมแบบคนบ้าเด้ มันบ่แม่นแบบนั้นเด้ คือหมู่ที่เฮาพลัดพรากกันไปแล้วนี่ 10 ปี บ่คิดพ้อมันจักเทื่อเลยนี่ แต่ว่าบัดนี้มากลับมาเห็นกันปั๊บ มันก็คิดพ้อคือเก่าตั๊ว โอ้ บักอันนี้โลดแล้ว ซื่อว่าจั่งซี้โลดแล้ว เนี่ย ในช่วงระหว่าง 10 ปีนี่บ่ได้คิดถึงกันนี่ นี่แหม ช่วงละช่วงลืมแหม พอเข้าใจบ่นี่ เทียบเป็นบ่นี่ นั่นแหละ เฮาบ่เคยคิดถึงมันใน 10 ปีนี่ ลืมไปแล้ว นั่นแหละคือละกับบักนั่นแล้ว ละกับอีนั่นแล้ว ละกับสิ่งนั้นแล้ว ที่เฮาบ่คิดถึงสิ่งใดก็คือละแล้วเด้นั่น นั่นแหละ เรียกว่าหาเครื่องอยู่ ตอนนี้ 20 ปีมาพ้อกันอีก มันก็จำได้คือเก่า แต่ว่ามันบ่มีอารมณ์ผูกพัน มันบ่มีอารมณ์ผูกพันอีกแล้ว เกี่ยวข้องในฐานะที่เป็นบุคคลที่เคยรู้จักกัน เกี่ยวข้องในฐานะเป็นลุงป้าน้าอา เกี่ยวข้องในฐานะนั้น เกี่ยวข้องในฐานะเพื่อนฝูงหลานเหลนหล่อน พ่อแม่ปู่ย่าตายายก็ช่าง เกี่ยวข้องในฐานะนั้น แต่มันตัดความอาลัยและผูกพันออก เข้าใจบ่นี่ มันลืม ถ้ามันลืมแล้วมันจะเอาหยังมาทุกข์วะ จักว่าล่ะ ทุกอย่างมันอยู่ในกายเฮานี่ จั่งซั้น เราจึงเน้นย้ำ พยายามสิใช้หลายๆ การสื่อสาร สื่อสารออกทางภาษาพูด ภาษาเขียนนี่ ให้ทุกคนเข้าใจ และให้ทุกคนรู้จักวิถีแนวทางของตัวเองนะ การที่เฮาอยู่กับลมหายใจ อยู่กับอุณาโลม คือทรงฌาน อาการปีติ จั่งซี้ และเป็นวิธีละเบิดนั่นแหละ ลืมหรือดับสัญญา เมื่อดับสัญญาได้แล้ว เวทนามันบ่เกิดในขณะนั้น คิดพ้อบ่ เปรียบเทียบเอาง่ายๆ คือหมู่เฮาผ่านมาแล้ว 10 ปี บ่ จากกันมาแล้ว บ่คิดถึงจักเทื่อ นั่นละเอิ้นว่าดับสัญญา บัดนี้เวทนากับบุคคลคนนั้น หมายถึงพอใจและบ่พอใจ ภพมันก็เกิดบ่ได้กับผู้นั้น เนี่ย เอามาเทียบแบบจ่อๆ ให้เบิ่งนี่นะ มันก็บ่เกิดเลย มันลืมล่ะ เข้าใจบ่ล่ะ มันบ่คิดพ้อจักเม็ดแล้วเด้นั่นน่ะ นั่นแหละ ดับสัญญาก็ดับแบบนั้นแหละ บัดนี้สมมุติว่าแม่นมาพ้อกันก็ซ่าง โอ้ บ่เห็นกัน 10 ปีแล้วนะเฮา มันก็แล้วเด้ มันบ่มีอารมณ์ เข้าใจบ่นี่ ก็นั่นแหละ มันบ่แม่นลืมคือคนบ้าเด้ มันคนละอย่างกันอยู่ อันนี้มันมีสติ อันพวกนั้นเขาบ่มีสติ นั่นแหละจั่งว่า คือหมู่ภิกษุสงฆ์สามเณรเฮาไปบิณฑบาต หรืออยู่วัดก็ซ่าง พยายามอยู่กับตนเองให้ได้ อยู่กับหนังสือ เน้นย้ำ คนที่อ่าน สวดมนต์ทำวัตรนี่ต้องจับจุดอุณาโลมให้ได้พร้อมเด้ นี่คือเอาอย่างต่ำเด้พวกนี้ หนังสือมันก็อยู่ตรงหน้าอยู่แล้ว มันก็ขึ้นเองของมันเด้อ นี่บอกวิธี เขาบอกวิธีว่ามันก็ขึ้นเองดอก อันโตนี่ นี่เป็นวิธีที่ควบคุมตัวเอง หรืออยู่กับตัวเองนั่นแหละ อย่าไปคิดพุ้นคิดพี้ นั่นแหละ บอกว่ามันสิสั่งสมกำลังของมันเองดอก กำลังหยัง กำลังบารมี บารมีคือกำลังใจ เกิดความกล้าหาญเด็ดเดี่ยว ตัดปล่อยวางได้ตั๊ว ปล่อยวางได้ก็คือลืมได้ บ่คิดบ่นึกบ่ปรุงบ่แต่งในบุคคลที่เคยรัก หรือบุคคลที่เคยเกลียด มันก็ลืมของมันไปเองน่ะ ลืมกับละกันเดียวกันล่ะ ว่าซั่นเอิ้นว่าดับสัญญา สัญญาเวทิตนิโรธคือหยัง บ่แม่นไปนั่งเข้าฌานดอก บ่หาแต่บรรลุหยังก็ได้ดอก ถ้าผู้ใดเข้าฌานได้ ฌานสี่หรือฌานแปดนี่ก็ช่างเถอะ มันก็ดับสัญญาเบิดนั่นแหละ เพียงแต่ว่ามันยึดซื่อๆ มันเลยมาเกิดอีก บาดนี้พวกนี้มันเห็นโดยปัญญาเด้ เห็นตามความเป็นจริงแล้วทุกสิ่งเกิดดับ บ่ควรเข้าไปยึดมั่นถือมั่น แม้จิตก็บ่เป็นของตน แม้นสิ่งทั้งหลายทั้งปวงก็บ่ควรเข้าถือเอาเด้ ผู้คนนี้มันเห็นโดยปัญญาเด้ เขาเข้าฌานธรรมดานี่แหละ มันบ่ได้วิเศษอิหยังดอก นั่นแหละ บ่ต้องไปเทียบของผู้นั้นผู้นี้ แต่ของบ่แม่นเขา คือพระกัสสปะ พระมหากัสสปะ เข้าสมาบัติ 7 มื้อ 8 มื้อมั่ง 7 มื้อจั่งซี้ อย่าไปเทียบมาจั่งซั้น แต่ของบ่แม่นเขา หาลางคนเว้าปานว่าเป็นเขาเอาโลด ปานว่าเจ้าของเป็นผู้นั้นเอาเอง เลยว่า อุ้ย สาอ่านมา จั่งซั้นแหละ นั่นแหละ จั่งว่า นั่นก็คือการส่งจิตออกนอก คือเก่า พยายามอยู่ในลมหายใจเจ้าของเถอะ ลม อุณาโลม โล่ง ว่าง โปร่ง ปัสสัทธิ เบา สบาย อยู่ส่ำนี้ แต่ละมื้อแต่ละเว็น หลับก็หลับเข้าไปในฌานนั่นแหละ หลับก็หลับแบบนั้น เอาจนเป็นเพียงซั่น สังเกตเบิ่งบ่ค่อยฝันดอก บ่ค่อยฝันเด้ คนนอนหลับในการรู้ลมหายใจหรือทรงฌานหลับ ฌานสองมันก็ตัดหลับปั๊บโลดดอก กำหนดหลับก็ยังได้เด้เดี๋ยวนี้ แต่ฝึกไปซะก่อน แต่พวกบ่ทันได้อย่าว่าเด้ เฮาเอาภายใน 5 นาทีก็ได้ 3 นาทีก็ได้เด้ นี่คือฝึก เข้าใจบ่ บ่ทันสิว่าบ่ ฝึกซะก่อน เฮ็ดไป ตะกี้บอกว่าบ่มีผู้ใดกำหนดหลับได้ นั่นคือทั่วไปที่กำลังฝึก แต่ว่าพวกเขาชินชำนาญแล้วน่ะ กำหนดได้เลย เป็นจั่งซั้น และถึงว่าให้พวกเฮานี่ฝึกอยู่กับตัวเอง คำว่าลืมกับคำว่าละอันเดียวกัน คำว่าดับสัญญาก็คือการลืมนั่นแหละ จั่งซั้น ลืมตัวเองเฮ็ดจั่งใด ก็มันบ่ได้หวงร่างกายจัก มันบ่ได้ว่า กูคือจ่อยแท้ กูคือดำแท้ กูสิหาแนวมาบำรุงให้มันขาวกันหน้านี่ นั่นแหละมันลืม จักว่าล่ะ นี่ล่ะละร่างกายก็เลย บ่ได้ไปหลายมาก เรื่องมาก เรื่องสักกายทิฏฐิ นั่นหยัง โอ้ย ว่าไป อยู่กับลมเถาะ มันลืมเอง มันละเองดอก ร่างกายก็เลย คือเขามาถามวิธีพิจารณายังไง อย่างนั้นอย่างนี้ บ่ต้องพิจารณาหยังดอก สูอ่านมาคักแล้ว บ่ต้องรู้อิหยังมากเลย ในคำสอนพระพุทธเจ้า อนิจจัง ทุกขัง อนัตตา นี่ หัวใจธรรมทั้งเบิด มันสิละโลกทั้งเบิด รู้จักบ่ อนิจจัง ทุกขัง อนัตตา แม่นสิเว้าเรื่องใดมาก็ซ่าง ลงอนิจจังทุกขังอนัตตา เหยียบย่างไปในพระไตรลักษณ์นั่น เพิ่นสิเพิ่นว่าเหยียบย่างไปในพระไตรลักษณ์ แม่นเทศนาอริยสัจสี่ก็ลงไตรลักษณ์คือเก่า เป็นจั่งซั้นล่ะ ผู้ใดยึดผู้นั้นทุกข์แน่ ก็จะจบอยู่หม่องหั้นนั่นแหละ ฮู้ว่าสิ่งทั้งใดทั้งปวงนี่มีความเกิดเป็นธรรมดา ดับเป็นธรรมดานี่แหม เกิดดับนี่แหม ไตรลักษณ์แหม ฮู้ส่ำนี้ก็พอนะ ก็ไปนิพพานเลยคือเก่านั่นล่ะ บ่เห็นว่าเพิ่นสิเรียนหลายเด้ล่ะ อันหมู่พระปัญจวัคคีย์ทั้งห้านั่นก็เลย เทศน์มื้อที่สอง เทศน์เรื่องอนัตตา บรรลุอรหันต์ จั่งซั้นแหล้ว จั่งซั้น พยายามอยู่กับลม อยู่กับอุณาโลม อยู่กับความว่าง อันเกิดจิตเบากายเบา อยู่จักสามอย่าง จั่งซั้น บอกว่า พากันเฮ็ดหยังอยู่ บัดนี้เราทำอะไรอยู่นี่นะ โดยเฉพาะพวกบ่ได้หาอยู่หากิน พวกภิกษุสามเณรทั้งหลาย เด้อ บ่ต้องไปแล่นหาเงินมาสร้างวัด บ่ต้องไปแล่นหาหยังดอก บ่ต้องไปแล่นหาดอก ภาษากฐินผ้าป่าซื่อๆ มันบ่แม่นจุดหมายเด้นั่นน่ะ นั่นแหละ อยู่สร้างของตัวเองเถอะ ถ้าเจ้าดีแล้วนั่นน่ะ เจ้าสิลี้อยู่ในถ้ำใดเขาก็ไปนำเอาคือเก่านั่นล่ะ พระองค์หนึ่งอยู่ในถ้ำถึง 60 ปี เบิ่งดูน่ะ เทวดาอยากได้บุญ พู้น ไปหาสิงเด็กน้อย บ่ให้ ให้มันไห้ ให้มันฮ้องอยู่ เทวดาอยากได้บุญ พอเทวดาหลายเข้า หลายเข้า หลายเข้ามานี่ ผู้นี้เป็นสิงเด็กน้อย ผู้นั้นไปหาผู้นั้น ผู้นี้ไปหาผู้นี้ ไปสะกิด ไปเข้าฝัน เฮ็ดให้เดือดร้อนกษัตริย์ทั่วบ้านเมือง กษัตริย์ก็ซนหาเด้บัดนี้ พู้นอยู่ในถ้ำพู้น พระองค์นั้น ยืนเดินนั่งนอนอยู่ในถ้ำ บ่เงยหน้าเบิ่งอิหยังจักเทื่อ นั่นแหละ เขาเจ้าสำรวม เขาเจ้าสร้างกำลัง เห็นบ่ล่ะ เห็นตั้งแต่ดอกไม้ เวลาดอกไม้มันตกร่วงลงมา เอ้า ดอกอันนี้หล่นอยู่ตัวนี้ เท่านั้นนึงเด้ บ่ได้ฮู้จัก บ่ได้เคยเงยหน้าขึ้นเทิงฟ้าเลยเบิ่งถ้ำ ฝาผนังบ่ มีแต่ย่างก้มกับก้มจั่งซั้นนะ นั่นแหละ ขนาดนั้นให้ทหารมาอาราธนา ก็ยังบ่ยอมออกไปนะ จำเป็นต้องเอาแม่เด็กน้อยนั่นไปขังไว้ มัดนมไว้ บ่ให้เด็กน้อยได้กินข้าว โดยความกรุณาเมตตาของเพิ่นเอง จั่งไปเด้นั่นน่ะ นั่นแหละ เขาอยากได้บุญนำ เขาเลยไปสะกิดญาติๆ ให้มาทำบุญกับหลวงพ่อใหญ่อันนี้ เนี่ย นี่แหละมันเป็นจั่งซั้นแหละ บ่หาต้องไปประกาศโฆษณาตัวเองว่าสร้างนั่นเฮ็ดนี่ก็ได้เด้อ อยู่เฉพาะตนเถอะ มันมาเองดอก นี่ล่ะที่ว่ามันมาเอง เพิ่นยังอยู่ในถ้ำตลอด 60 ปีพุ้นเด้ หลวงพ่อน่ะ เวลาอันดอกแคอาวหล่นแล้ว ก็ฮู้จักว่าดอกแคอาวหล่นแล้ว ดอกแคฝอย ดอกเต็งนก เอ้า หล่นแล้วตัวก็หล่นเท่านี้หนึ่งเด้ บ่ได้ไปเบิ่งแนวอื่นอีกเด้ เขาเจ้าอยู่บิณฑบาตก็ย่างก้มคุกมุกคุกมุกไปแล้วเข้ามา เข้าไปเข้ามาอยู่หั่น ฮอดบ่จักไผ ฮอดบ่เหลียวเบิ่งหน้า มันธรรมดาบ่ ขนาดลี้อยู่ในถ้ำตั้ง 60 ปี สุดท้ายแล้วพระราชาก็เอามาคือเก่า นี่ คนมันมีเมตตาอยู่ในจิตอยู่แล้ว มีกรุณามุทิตาอยู่ในจิตอยู่แล้ว กำลังบุญกำลังบารมีของเจ้ามันมีอยู่แล้ว พวกผีพวกเปรตเทวดาอินทร์พรหมทั้งหลายได้บุญนำ บาดนี้ เขาบ่ทันได้มีของอยู่อาศัย อาหารยาสาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และเครื่องอำนวยความสะดวกต่างๆ เขาก็เลยไปสะกิดใจ ไปเข้าสิง ไปหยังก็ว่าไป หรือว่าไปเฮ็ดให้เกิดนิมิตต่างๆ อันเกิดขึ้น โดยกลิ่นมั่ง โดยเห็นปรากฏในหางตา หรือปรากฏกายให้เห็นในญาติๆ เขา อยากให้มาทำบุญกับหลวงพ่ออันนี้ บาดเขามาทำบุญกับหลวงพ่ออันนี้แล้ว เขาก็อุทิศบุญ จักบ่ เขาก็อุทิศบุญนี่ถึงญาติของข้าพเจ้ามั่ง ถึงเจ้ากรรมนายเวรมั่งก็ว่าไป นั่นแหละมันสิมาอีกจั่งซั้น ฉะนั้นฝึกหัดดันตนเอง หมกตนเองอยู่ในลมหายใจโลดนะ พวกภิกษุสามเณรนี่เน้นพวกนี้นำ ส่วนพวกคนทำงานก็เอาตามที่มันเป็นไปนั่นแหละ บ่เคร่งบ่เครียด บ่เพ่งบ่เล็งบ่โฟกัส เฮ็ดไปเรื่อยๆ นึกถึงเมื่อไหร่ก็ทำไปเมื่อนั้นนั่นแหละ ว่าเขายังให้เหตุผลว่างาน งานกับลมหายใจมันเป็นหยังสิไปนำกันบ่ได้ ถ้าเข้าใจอะ ถ้าเฮ็ดเป็นแล้วนั่นน่ะ การทำงานกับการปฏิบัติธรรมบ่ทันแยกกันก็ได้ดอก เฮ็ดไปเลย ถ้าเข้าใจดีแล้ว มันบ่ได้อยู่ที่ท่าเว้ย แต่ว่าพวกภิกษุสามเณรมันอยู่ มันบ่เฮ็ดหยังแล้ว ทรงฌานแล้วก็แผ่เมตตาตั๊ว จิตเป็นสุขแล้วในฌาน 1 2 3 แผ่ออก แผ่ออกตั๊ว อุทิศบุญอันเกิดจากการกระทำมาในอดีตจนถึงปัจจุบันก็ได้ ผลแห่งการทานที่เคยมีมาแล้ว อุทิศออก ขอผลทานบุญกุศลกรรมดี อุทิศออก เข้าใจบ่ล่ะ จิตมันเป็นสุขแล้วมันไปคือหยังนี่ บัดนี้ถ้าจิตเป็นสุขอีกอย่างหนึ่งก็อุทิศหรือแผ่เมตตาโดยความปีติปราโมทย์ปัสสัทธิของเจ้าของเอง แผ่ออกไปตั๊ว กำหนดหาที่สุดที่ประมาณไม่ได้ก็ได้ตั๊ว เอาตามกำลังเจ้าของแหละ เอา พอละ